సీన్స్ లేకపోతే ఎట్లా ఓన్లీ మా ఇద్దరం చాలా ఇంపార్టెంట్ సీన్స్ ఉన్నాయి. యాక్చువల్లీ ఈ సినిమాలో హైలైట్ ఏంటంటే లాస్ట్ 20 minutes అంటే అట్లా స్పెల్ బౌండ్గా చూస్తూ ఉంటాం. దాంట్లో మా ఇద్దరి మధ్యన జరిగే సీన్స్, ఆ 2 సీన్స్, ఒక ఇంటర్వెల్ సీక్వెన్స్ కూడా ఒకటి చాలా బాగుంటుంది మా ఇద్దరి మధ్యన జరిగిన సీక్వెన్స్. ఈ 2 హైలైట్ సీక్వెన్స్. అంటే ఒక ఆత్మ వచ్చి నాకు కాంటాక్ట్లోకి వస్తుంది, లాస్ట్లో వచ్చి నాతో మాట్లాడుతూ మొదలు పెడుతుంది, నా కళ్ళ ముందుకు వస్తుంది. సో దీస్ 2 సీన్స్ ఆర్ ఫెంటాస్టిక్, నాకు బాగా నచ్చింది. అండ్ బట్ ఏ మాత్రం హారర్ లేకుండా లాస్ట్ క్లైమాక్స్ సీన్ అయిన తర్వాత మరి మనం చూసారో లేదో ఎంత హ్యాపీగా బయటకు వెళ్తామో అంత బయటగా హ్యాపీగా వెళ్తాం. ఎస్ ఐ వర్క్ విత్ హర్ బిఫోర్ షీ బికేమ్ డాటర్ ఇన్ లా. అప్పుడు నాగ్ సార్ అనేది ఇప్పుడు మామ అంటుంది. బట్ నేను అన్నాను సినిమా ఒప్పుకుని, కానీ నువ్వు ఎందుకు ఒప్పుకుంటున్నావు అమ్మా ఈ సినిమా, ఇప్పుడు ఒక ఆత్మ ఒక దెయ్యంలాగా చూడాలి, ఐ డోంట్ వాంట్ టు సీ మై డాటర్ ఇన్ లా లైక్ దట్.